수면과 질환 뭐 이런 거 쪽으로 이제 얘기를 한번 해야 되는데, 이제 그런 부분, 산소 부족으로 생기는 부분과 산소가 부족해지면 뇌는 당연히 깨져. 비상사태니까. 그래서 깊은 잠에 들어갈 수가 없어요. 수면 다운 검사 해보면 뇌파를 측정하는 이유가 이 사람의 수면의 상태를 측정하기 위한 거거든요. 수면의 단계를. 그래서 1단계, 2단계, 3단계, 4단계, 렘 이렇게 5개의 그 수면으로 구분을 하는데, 그게 다 뇌파가 어떻게 뛰느냐 그거를 이제 분석해가지고 이제 그런 걸 하는데, 깊은 수면으로 들어가면 뇌파가 천천히 뛰는 서파 수면이 됩니다. 느슨해지는 거죠. 그때가 이제 뇌가 쉬는 시간이죠. 이 뇌가 활동을 잘 안 하는 이때 바로 뇌를 청소하는 시간입니다. 뇌가 느껴지면서 쓱 이 공간 사이사이가 벌어집니다. 그리고 그때 뇌 척수액이 빠르게 순환을 하면서 뇌 사이사이의 노폐물을 싹 쓸어서 이제 이쪽 임파로 싹 보내주는 역할을 하는 그런 뇌 청소 시간. 휴식과 청소 시간. 굉장히 중요한 시간이죠. 느린 파형. 그래서 그때는 뇌가 쉬는 시간인데 그때 청소를 하는 거죠. 우리가 그 시장 통해서 장사가 막 해도 쉴 때 청소 다 하잖아요. 남대문 시장 보면 모든 시장이. 그래서 이때 청소가 제대로 안 되기 때문에 깊은 수면은 못 들어가는, 산소가 부족해지면서 뇌가 긴장을 하고 깊은 수면 못 들어가니까 청소가 안 되고, 뇌 청소가 안 되면 알츠하이머가 생기는. 그래서 그 단백질, 그 뇌에서 분비되는 노폐물이 청소가 안 돼서 생기는 이 문제는 이제 그 의학적으로 검증이 됐어요. 근데 그거 말고도 산소가 부족하면 뇌 세포 자체가 파괴되는 거예요. 그래서 보통 하루에 뭐 100만 개의 뇌세포가 자연적으로 소멸이 된다고 하는데, 훨씬 더 빠르게 이 뇌세포가 소멸이 되는 거죠. 그래서 수면무호흡 환자와 아닌 사람의 저번에 이제 뉴스 보셨잖아요. 그 뇌의 사이즈를 비교했더니 10%가 작아요. 10%면 어마어마한 거잖아요. 그처럼 뇌세포가 빨리 소진되다 보니 뇌 기능이 떨어지는 거죠. 건망증, 제일 먼저 나타나는 게 건망증, 집중력저하, 이런 뇌의 기능, 그런 판단력도 흐려지고, 그래서 무호흡증은 이 수면에 문제가 있는 사람들의 이 뇌 기능은 일반 정상적인 경우보다 훨씬 빠르게 손상이 된다. 굉장히 심각한 문제거든요. 이거는. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.